వెల్కమ్ టు డెడికేటెడ్ హోమ్ మేకింగ్. టిష్యూ పేపర్తోని బుకే ఎలా తయారు చేసుకోవాలో ఈ వీడియోలో చూద్దాము. దీనికి కావలసిన మెటీరియల్ ఏంటో చూద్దాము. ఒక టాయిలెట్ టిష్యూ పేపర్ రోల్, ఇది వైట్ కలర్ ఒక రోల్ తీసుకున్నాను. ఆ తర్వాత ఇవి పింక్ కలర్ టిష్యూస్, ఇవి కొంచెం పెద్ద సైజ్ టిష్యూ పేపర్స్. ఫ్లవర్ మేకింగ్ స్ట్రింగ్, ఫ్లోరల్ ఫోమ్, ఇంకా ఒక బాస్కెట్, ఇది బుకే బాస్కెట్ ఈ విధంగా ఉంటుంది. కేన్ బాస్కెట్ ఒకటి కావాలి. ముందు ఫ్లోరల్ ఫోమ్ తీసుకొని దాన్ని ఒక చిన్న పీస్ కట్ చేసుకోవాలి. కట్ చేసుకొని బుకేలో ఈ విధంగా సెట్ చేసుకొని సైడ్లో పెట్టుకోవాలి. ఇప్పుడు టిష్యూ పేపర్ రోల్ తీసుకొని 4 స్క్వేర్స్, ఈక్వల్ స్క్వేర్స్ వచ్చేలాగా తీసుకొని ఆ పేపర్ని 4 స్క్వేర్స్ లాగా కట్ చేసుకోవాలి. ఇప్పుడు 4 స్క్వేర్స్ కట్ చేసుకున్నాం కదా, అది ఒకదాని మీద ఒకటి లెవెల్గా పెట్టి ఈ విధంగా సెట్ చేసి మనం పేపర్ ఫ్యాన్ చేస్తాం కదా, అలా 4 పేపర్స్ ఒక దగ్గర పెట్టి ఫోల్డ్ చేసుకోవాలి. ఆ తర్వాత ఫ్లోరల్ స్ట్రింగ్తోని ఈ విధంగా లాక్ చేసి ఒక్కొక్క లేయర్ ఫ్లవర్ షేప్ వచ్చేలాగా, ఇలా బర్డ్ షేప్ వచ్చేలాగా ఒక్కొక్క ఫ్లవర్ పైనకి ఈ విధంగా గుంజాలి. ఇలా సపరేట్ చేసి పైనకి గుంజిన తర్వాత ఫ్లవర్ అనేది రెడీ అయిపోతుంది. ఈ విధంగా ఉంటుంది. పెద్ద టిష్యూ పేపర్ తీసుకుంటే దాన్ని ఈ విధంగా 4 ఫోల్డ్స్ చేసి ఇలా కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత సేమ్ ఇందాక ఎలాగైతే చేసామో అలాగా 4 పేపర్స్ సపరేట్ చేసి ఒకదానిపైన ఒకటి పేర్చుకొని ఎలా అయితే ఫ్యాన్ మనం చేస్తామో పేపర్ ఫ్యాన్, అదే విధంగా ఫోల్డ్ చేసి ఫ్లవర్ అన్నది తయారు చేసుకోవాలి. ఈ విధంగా బాస్కెట్ సైజ్ని బట్టి ఒక 5 వైట్ కలర్ ఫ్లవర్స్, ఒక 5 పింక్ కలర్ ఫ్లవర్స్ రెడీ చేసుకొని మనం ఏదైతే ఫ్లోరల్ ఫామ్ కేన్ బాస్కెట్లో సెట్ చేసుకున్నామో ఆ ఫోమ్కి ఈ ఫ్లవర్స్ అన్నది ఇలా సెట్ చేసి ఆ స్ట్రింగ్ అన్నది ఫోమ్కి గుచ్చాలి. ఇలా మనం సెట్ చేసుకుంటే ఎంతో సింపుల్గా రెడీ అయ్యే బుకే, టిష్యూ పేపర్స్ ఫ్లవర్స్ బుకే రెడీ అయిపోతుంది. చూడండి ఎంత అందంగా ఉందో. చాలా సింపుల్గా, చాలా ఈజీగా రెడీ చేసుకోవచ్చు. ఇది మనము హాల్లో సెంటర్ టేబుల్లో అయినా పెట్టుకోవచ్చు, ఎవరికైనా పార్టీస్ అయినప్పుడు చేసి గిఫ్ట్గా ఇవ్వచ్చు, లేదంటే లివింగ్ రూమ్లో షెల్ఫ్లో కూడా డెకరేషన్ లాగా పెట్టుకోవచ్చు. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.